여름철 겨터파크 단골은 무조건 집중. 겨터파크 해결 방법을 소개할게. 4세대 버전이라 바람세기 3단 조절, 자동 회전 기능 덕에 방 찬바람이 전체로 전달돼. 초저소음이라 사무실에서 써도 눈치 안 봄. 냉각 필터 교체도 걱정 끝. 뚜껑 열고 필터만 쏙 진짜 10초 컷. USB 충전 방식이라 회사 책상, 집, 차, 캠핑장 어디서든 사용해 가능해. 일반 선풍기랑 다르게 습도까지 잡아주니까 땀 걱정도 덜해. 물만 넣으면 에어쿨러 모드로 냉기 직방. 냉각 범위 넓어서 혼자 쓰든 여럿이 쓰든 무리 없어. 내가 직접 며칠 써봤는데 여름마다 땀에 쩔어서 괴로운 사람 이거 한번 써보면 진짜 만족할 거다. 올여름 겨터파크 고민 말고 미니 냉풍기 한번 써봐. 잠깐 영상을 시청하면서 마음에 드는 제품이 있다면 프로필 하단 구매 링크를 확인해줘. 30대 직장인 쿠팡 꿀템 추천. 구독 좋아요 부탁해.